రమ్య ఎవరు? అక్క. నేనే. తమ్ముడు లేడా? తమ్ముడు లేడు. అయ్యో కట్టద్దా? ఇప్పుడే గుర్తొచ్చిందా తమ్ముడు నీకు? తమ్ముడిని అడిగితే మరదరు లేడని చెప్పింది. ఫోన్ చేయమంటే అయిపోదా? తమ్ముడు ఇప్పుడు గుర్తుకొచ్చిందా రాకెట్ కట్టడానికి అని లోపలికి పోయింది. రమ్య, ఓ రమ్య. అత్తమ్మ వినోద్ లేడారా? ఉన్నాడు అత్తమ్మ. మరి ఉంటే అక్క రాకెట్ కట్టే లేడని ఇప్పుడు చేయడానికి వచ్చిన తమ్ముడు ఇప్పుడే గుర్తొచ్చిన. మొన్న లొల్లు పెట్టినప్పుడు మీరు లొల్లు పెట్టుకోండి మమ్మల్ని అంటారు. ఏం లొల్లక్క, ఇప్పుడు తమ్ముని ఇష్టం నీ ఇష్టం, మీరు ఏమన్నా చేసుకోండి. చూస్తానా చిన్నమ్మ రమ్య ఎట్లా అంటాందో రాకెట్ కట్టద్దు అంటాంది. ఏం చేద్దాం రా, మనకు అసలు గయ్యాడు దొరికింది. నీ తమ్ముడికి నువ్వు కట్టుకున్నావురా, ఆమెతోటి మనకేంద్రా. అక్క అక్క ఏం చెప్తాన్నావు? ఏం లేదురా, రోజులు గుర్తు రాలేదట, ఇవాళ రాఖీ పట్టుకొని వచ్చింది. గొడవ అయినప్పుడు తెలియదా తమ్ముని గురించి? గొడవలు అనేటివి ఉంటాయి అక్క. రాఖీ సంవత్సరానికి ఒకసారి వస్తుంది కదా అక్క. వాళ్ళ తమ్మునికి కట్టుకోవద్దా? ఇప్పుడు పాపం కట్టిపి అక్క, ఎందుకంటే మనం కూడా తమ్ముళ్ళు ఉంటే కట్టుకుంటాం కదా అక్క. ఇప్పుడు బావ బాధపడతాడు, అక్క బాధపడుతుంది, అత్తమ్మ బాధపడుతుంది, మంచిగా ఉన్నది కదా. ఇక ఒక్కసారికి చూడు, ఇక లొల్లులు అనేటోళ్ళు అందరూ పెట్టుకుంటారు కదా అక్క. సరే చూడు. కాదురా, లొల్లు పెట్టుకున్నప్పుడు తెలియదు ఎట్లా అన్నారు? ఇక అప్పుడు అన్నారు, ఇప్పుడు రాఖీ కదా అక్క. అక్క అన్న చెల్లెలు అక్క తమ్ములు కట్టుకునే పండగే కదా అక్క. సంవత్సరానికి కట్టని అక్క, ఏం కాదు. అక్కని వీళ్ళు లోపలికి రమ్మను, అత్తమ్మని రమ్మను. సరే ఒక్కసారి తప్పండి, తమ్ముడు లోపలే ఉన్నారు. రాఖీ కట్టేదా? సారీ సారీ ఎందుకు కడత లోపలే ఉన్నారు. రాఖీ కట్టేద్దా? చెల్లెలి అనుబంధం జన్మ జన్మల సంబంధం. జాబిలమ్మకిది జన్మదినం, కోటి తారకల కోలాహలం. అన్నయ్య దిద్దిన వర్ణాలు అన్నీ అరచేతిలో నా హరివిల్లై. గోరింట పండగ మా ఇంట పండగ. విరిసినది వెన్నెలే ఇలా, అచ్చు నా చెల్లి నవ్వులా. స్వర్గమే నేరుగా మా ఇంట వానగా. కురిసినది ప్రేమ చినుకులా, అదే మా అన్న చూపులా. కన్నులే తడిసిని నవ్వినా హాయిగా. నీ కంటికి రెప్పను నేనై తోడుగా ఉన్నాలే. నీ గుండెకు ఊపిరి నేనై ఎప్పుడు ఉంటాలే. అందుకే నువ్వు లేకనే
ప్రతి జన్మలోన నీ చెల్లినయ్యే వరమివ్వు నాకు చాలంట. దేవతల మాట నా నోటి వెంట దీర్ఘాయుష్మాన్ భవ. అన్న చెల్లెలి అనుబంధం జన్మ జన్మల సంబంధం. రావిలమ్మకిది జన్మదినం కోటి తారకల కోలాహలం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.